Hello everyone, আসসালামু আলাইকুম, welcome back to my channel. তো আশা করি আল্লাহর রহমতে সব ভালা আছইন, আমরাও আছি আলহামদুলিল্লাহ। আজকে গার্ডেনর একটা ভিডিও শেয়ার করমু। আজকে অইলো গিয়া 11 অক্টোবর। তো আমার গার্ডেনো কিতা কিতা আছে আর আজকে আমি কিছু হারভেস্ট করমু, হয়তো সবর লগে শেয়ার করি। এ দেখউক্কা আমার টমেটো গাছ, আর ইটা তো পুঁই শাক। মাশাআল্লাহ, এখনো অনেক কিছু আছে। আর ইটা দেখতা পাররা আমার নাগামরচর গাছ, আমি অনো দিছলাম রইদ খাইতো। আর ওই দেখইন ধনিয়া এখন বড় অর। ধনিয়া কিন্তু আমি ইটা আগামী বছরর লাগি রাখছি, আগা ভাঙ্গিয়া খাইলিমু। যে সুন্দর অইয়া দেশর লাখান অখন যেমন লমলমাইয়া উঠের, ওই দেখউক্কা। আপল পড়িয়া যার গাছ থাকি। আর অখানর মাঝে আমি ফালাইতাম আছলাম, আসলে আরও আমি ফালাইতাম পারছি না সময়র অভাবে। এই দেখইন টমেটোর গাছ। আর আমার দরকার নাই, আমার কন্টেনারো আছে, ইনাফ আছে আমার আগামী বছরর লাগি। আর ওই দেখইন বেগুন, বেগুনও আজকে হারভেস্ট করমু। ও দেখইন বেগুন বড় বড় অইছে অখন ঠান্ডার মাঝেও, মাশাআল্লাহ, ঠান্ডা থাকায়ও বড় বড় অইছে। আর আজকে আমি উরি হারভেস্ট করমু। আর ইখানো যে আমার লাই শাক আছিল, কালকে নিয়া লাই শাক তুলিয়া খাইলাইছি, যে বড় বড় মাশাআল্লাহ পাতা অইছে। আর দেখাইরাম মিষ্টি কুমড়া, এই দেখইন মিষ্টি কুমড়া ঠান্ডায় বড় অর না, অনো একটা। আর আমি দেখাই, আর উরি তো আজকে হারভেস্ট করমু, অখন দেখাইমু। উরি দেখিলাউক্কা, বীজ বানছে উরির মাঝে। এই তো নিচেদি কতটা উরি বীজ বানছে। আমি মিষ্টি কুমড়া দেখাইরাম আমার। এই দেখইন আমার মিষ্টি কুমড়া, মাশাআল্লাহ। এর মাঝে দুইটা মিষ্টি কুমড়া, ইখানো একখানর মাঝে বড় বড়, এই যে মেরির মাঝে উপরে, ইখানো দুইটা আছিল, একটা পচিও গেছে, আর একটা লাগের, আমি জানরাম না টিকবো নি এখনো। আর আরোকটা দেখাইরাম, এই দেখউক্কা আরোকটা, এই দেখইন, মাশাআল্লাহ, ইটাও বড়। তে আমার গাছ এখনো মরছে না, এর লাগি আমি আর নিরাম না কি, আমি গাছো রাখরাম, কই গাছ এখনো আমার মরছে না, এখনো গাছ জিতা আছে, লাগের আরো বড় অইবো। ইগুন মাশাআল্লাহ বড় বড় অইছে, ক্যামেরাত অতটা বড় বুঝা যার না, মাশাআল্লাহ দুইটা একখান অনেক বড় অইছে। তে এখন আমি উরি হারভেস্ট করিলাই। এই তো আমার হাজবেন্ডরে দি ফারাইতাম আছলাম, তান আর টাইম অয় না, কইতা আর বারছাইয়া লাভ নাই। বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম। নিজর গাছর আত দি ফারা যে কত একটা আনন্দ আর কি, যেরা ফলাইন তারা অবশ্যই জানইন। মাশাআল্লাহ, দেখি কতটা পারি আজকে উরি। মাশাআল্লাহ, ওই দেখইন একটা উরি কত বড় অইছে, বীজও বান্ধিলাইছে। মাশাআল্লাহ, মাশাআল্লাহ। এই দেখইন, যে একটা গেরান বার অইছে, উরি যে ছিড়রাম, দেশর লাখান যেমন একটা গেরান বার অইছে। এই দেখইন, মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। নিজে ফলাইয়া লন্ডনর মাটিত নিজর গাছ থাকি উরি ফারিয়া খাওয়া, মাশাআল্লাহ, আলহামদুলিল্লাহ। উপরেদি চিপাবাদি অনেক উরি আছে, আমি দেখিয়া দেখিয়া ফারতাম অইবো। বীজ বান্ধিলাইছে, একা ইটা বীজ বান্ধিলাইছে। উরির জাতটা বড় বালা আছে ইটা। আরো অনেক ফুল দিছে, এই যে বড় বড় জুটা অকল। আমি জানরাম না ইতা টিকবো নি না ঠান্ডায় না পড়ি যাইবো, বুঝতে পারলাম না। এদিকে আরো ছোট আছে, এই তো নতুন করি বার অইছে। এদিকে এগুলো শক্ত অই যার, ফাড়িলাই উরিদ দিয়া তরকারি রান্ধিলিমু কয়েকটা। ও, ইটা ফুটো অই গেছে, বিষ অই যিবো না। তা সব আসলে শক্ত অই গেছে লাগে, নিরাম না, বিষ অই যিবো না এগুলা। শক্ত অই গেছে, ইটা নিয়া লাভ নাই, বিষ অই যাইবো। থাকউক গাছো। তো এই তো আমি উরি হারভেস্ট করলাম আজকে এগুলা। এখন আমি বেগুন তুলমু, দেখি বেগুন কয়টা তুলি। আমার গ্রিন হাউসর ভিতরর অবস্থা দেখউক্কা, মরিচ গাছ, মরিচ ধরের, আর পুঁই শাক আনি অনো রাখছি, এখনো খাইছি না, পরে একদিন খাইমু। লাই শাক খাইলাইছি, আর একলগে এত শাক খাওয়া যাইতো নায়। আর এই তো আমার মরিচ গাছগুলা, মরিচগুলা হারভেস্ট করতাম আছলাম, আসলে টাইম পাইরাম না। বিসমিল্লাহির রহমানির রহিম। ছোট্ট মোট্ট গাছো দেখইন কত বড় বেগুন ধরছে, কত সুন্দর। ই গাছরে আমি অতটা আসলে লুক আফটার করছি না। আর এগুন তো ইতা আসলে বেশি বাইঙ্গন ধরে। বাইঙ্গনটা যে বড় অইছে, অনো আরেকটা আছে বড়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এই দেখউক্কা আজকের হারভেস্টিং, উরি, টমেটো আনছি কয়েকটা, আর বেগুন। বেগুন আরও আছে গাছো, এখন দুই তরকারি খাওয়া যাইবো। আজকে এগুন আনছি, একে কই এতটা তুলি আসলে একলগে লাভ নাই। আমার এখনো পুঁই শাক আছে, বেগুন আছে, মিষ্টি কুমড়ো আছে গাছর মাঝে। তো আজকে এগুলা হারভেস্ট করলাম, দেখউক্কা। মাশাআল্লাহ, যে একটা সুন্দর লাগের, আসলে খাইবার আগেও যেমন একটা খুশি লাগের, নিজর আতর ফলাইল বিদেশর মাটিত বইয়া। তো ইখানো দেখাইলাম আমি বেগুন আর উরি আমি রানছিলাম, তো রান্দা আর দেখাইছি না। উরি আমি দেশি গার্ডেনর আলু দিয়াও শুটকি দি রানছি, আর বেগুন রানছি ইলিশ মাছ দি। তো দেখাইলাম গার্ডেনর জিনিসটা রান্না করছি, বাট কিলা রান্না করছি আসলে দেখাইছি না। তো সব ভালা থাকবা, সুস্থ থাকবা, আজকের মতো বিদায় নিলাম। আল্লাহ হাফেজ সবাই।